అందరికీ నమస్కారం. నేను మణిశర్మ గారు, వంశీ గారి గురించి మాట్లాడేంత పెద్దోడిని కాదు. అలాగే నాకు సుమన్ అశ్విన్ చిన్నప్పటి నుంచి తెలుసు, మా రాజుగారి అబ్బాయి. తనతో నేను యాక్ట్ చేశాను కూడా ఒక సినిమా ఇంతకుముందు. తను యాక్టింగ్ అంటే ఉన్న ప్యాషను, తను చాలా కష్టపడతాడు. ఈ సినిమా విజువల్స్ అవి చూస్తే తన కెరీర్లోనే బెస్ట్ ఫిల్మ్ అవుతుందని, తను ముందు ముందు చాలా పెద్ద హీరో అవుతాడని అనుకుంటున్నా. ముఖ్యంగా వంశీ గారి గురించి చెప్పాలి. ఆయన నాకు కనక మహాలక్ష్మి రికార్డింగ్ డ్యాన్స్ అప్పటి నుంచి పరిచయం. మహర్షి షూటింగ్ అప్పుడు ఒక ఇన్సిడెంట్ చెప్తా. మహర్షి షూటింగ్ అప్పుడు సాంగ్ రెడీ అవ్వకపోతే డ్యాన్సర్లందరినీ పిలిచి ఆయన సాంగ్ తీసేశారు. అంటే కాళ్ళు చేతులు మొహం కనిపించకుండా జూనియర్ ఆర్టిస్టులు తీసి తర్వాత సింగ్ చేశారు ఆ సాంగ్. అలాగే ఇప్పుడే చెప్తున్నారు, ఇంతకుముందు వచ్చిన లాస్ట్ సాంగ్కి షూటింగ్లో కెమెరా ప్యాకప్ అని చెప్పారంట. అందరూ షాక్ తిన్నారు. స్టిల్ కెమెరాతో సాంగ్ తీశారంట. యు ఆర్ ద గ్రేట్ టెక్నీషియన్ సార్, విష్ యూ ఆల్ ద బెస్ట్. ఇంకా మధురా శ్రీధర్ గారి గురించి మాట్లాడాలంటే ఆయనకి సినిమా అంటే ప్యాషన్. పడుకున్నా తిన్నా ఏం చేసినా సినిమా గురించి ఆలోచిస్తారు. ఆయన ఐఐటి స్టూడెంట్ అయి ఉండి ఇవాళ ఇండస్ట్రీకి వచ్చి ఆయన ప్రొడ్యూసర్గా బోల్డ్ సినిమాలు తీశారు, డైరెక్షన్ చేశారు, అలాగే ఆడియో కంపెనీ పెట్టారు. విష్ యూ ఆల్ ద బెస్ట్ సార్. ఈ సినిమాతో మీరు ఇంకా ముందు ముందు ఎంతోమంది కొత్త కొత్త టెక్నీషియన్లు ఇండస్ట్రీకి పరిచయం చేస్తారని ఆశిస్తూ మొత్తం హోల్ టీమ్కి, హీరోయిన్స్కి, టెక్నీషియన్స్ అందరికీ ఆల్ ది బెస్ట్. థ్యాంక్ యూ వెరీ మచ్.